오늘은 믿음에 대해서 이야기하고자 합니다. 今晩は信仰について分かち合いたいと思います。 하나님의 말씀을 잘 알고 깨달으면 깨달을수록 믿음이 자연스럽게 비례적으로 생겨지게 됩니다. 神様の御言葉をよく知って悟れば悟るほどこの信仰というのはそれと比例して自然に成長していくんですね。 단순히 정보로서 하나님의 말씀을 아는 것을 말하는 게 아니에요. その知るというのはただ単純にこの情報として知るということではありません。 우리가 마치 이것은 곱셈이고 이것은 나누기예요라고 알아도 私たちがこれは掛け算です、これは割り算ですって分かっていても 이것이 무엇인가 아는 게 중요한 것이 아니라 이것을 어떻게 풀 수 있느냐가 더 중요하잖아요. 수학은. 数学というのはこれが何であるかというのを知るのが重要じゃなくてこれを解くというのが重要なんです。 하나님의 말씀이 우리에게 어떻게 적용되고 내 삶의 믿음으로 나타나는가 이것을 풀 수 있는 것이 더 중요합니다. 神様の御言葉が私たちの人生でどのように適用されてこれがどのように解かれていくのかこれがもっと重要なんです。 그래서 오늘은 하나님의 말씀을 바라볼 때 내 삶에서 이 말씀이 풀어지는 역사가 있기를 간절히 소원합니다. ですから今晩は神様の御言葉を見上げるときに私たちの人生において神様の御言葉が解かれていくそのような祝福の時間となるように祝福いたします。 아멘. 자, 로마서 4장 17절로 가겠습니다. ローマの4章の17節 기록된 바 내가 너를 많은 민족의 조상으로 세웠다 하심과 같으니 그가 믿은 바 하나님은 죽은 자를 살리시며 없는 것을 있는 것으로 부르시는 이시니라. このことは彼が信じた神すなわち死者を生かしないものあるもののようにお呼びになる方の御前でそうなのです。 아멘. アメン。 아브라함이 믿은 바라고 했습니다. この彼が信じた神アブラハムが信じた神 아브라함이 믿는 믿음 바와 우리가 믿는 믿음 바와 어떤 차이가 있는가요? 한번 彼 생각해 が 보세요. 信じたアブラハムが信じたのと私たちが今信じているのはどういう違いがあるのか。 우리가 다 같은 그리스도인이어도 다 같은 믿는 바를 가지고 있는 건 아니에요. このみんなクリスチャンであるけれどもみんなが同じ信じ方をしているわけではないんですね。 이 자리에 같은 하나님의 말씀을 몇십 년 같이 들었어도 같이 믿는 바가 되는 게 아니에요. 다 달라요. だから数十年神様の御言葉を聞き続けていてもみんなが同じ信じ方その信じることになるわけではありません。 저와 여러분은 반드시 아브라함처럼 이 믿는 바를 가지는 저와 여러분 되시길 축복합니다. 皆さんと私は必ずアブラハムのような信じ方を持つ私たちになりたいと思います。 아멘. アメン。 많은 크리스천들이 이런 말을 하잖아요. 한때 되게 뜨거웠다가 미지근해지고요. 多くのクリスチャンがこういうふうに言うんですね。かつてはすごく熱い信仰を持っていたけれども冷めてしまいました。 마지막 때 돼서 한때 좀 쫄아 있다가 금방 또 풀려지고요. 終わりの時代というからちょっとは怖くなったけれどもまたそれがすでに緩くなってしまった。 그리고 어떤 분들은 믿음의 선지주를 달리다가 나중된 자가 되고요. そして最初に走っていたものがまた後のものになってしまった。 근데 그 근본의 가장 깊은 곳으로 들어가면 풀려진 것뿐이지 그 안에 알맹이가 없었어요. でもその信仰の本当に深いところで見ていくと自分で膨らませたように見えるけれども実は中身はなかった状態だったんです。 하나님의 말씀으로 내 자신을 채워놓고 성장해야 되는데 神様の御言葉で自分自身を満たして成長しなきゃいけないのに 아직 믿음의 시초, 기초의 그 작은 믿음을 가지고 그냥 부풀려 간 것뿐이에요. まだ信仰のもう基礎また初歩の段階でそこにとどまりながら自分で大きく膨らませているという状態だったんですね。 아무리 많이 배워도 아무리 많이 참석해도 아무리 많이 뭐 했다 해도 どんなに学んでもどんなにたくさん参加してもどんなに多くのことをやってきましたと言っても 내 마음에 나중에 보시면 아시겠지만 마음이 준비되어 있지 않아서 좋은 밭이 아니어서 でも後で見ることになりますけども自分の心が良い地として備えられていなかったから 여전히 예나 지금이나 어린 나이의 수준의 믿음을 가지고 있는 거예요. 그게 문제인 거예요. だから以前も今もその幼子の信仰を持ち続けているこれが問題なんです。 그러니까 결국에는 나타날 게 나타난 거예요. 단순히. だから結局は単純に出てくる現れるべきものが現れてくるんですね内側から。 히브리서 저자도 그렇고요. 고린도전서 3장의 사도 바울도 그러는데 마음이 너무 답답함을 알아요. このヘブル書もそうだしまた第一コリント3章で、パウロが言っているこ
言葉を見ても心のもどかしさというのが出てきます。 내가 너희에게 가르쳐주고 싶은 것이 너무나도 많은데 너희가 이해를 하지 못하니까 가르쳐줄 수가 없어라는 거예요. 私はあなた方に教えたいものが山ほどあるけれどもあなた方が理解できないから教えることができない。 멜기세덱이 어떤 사람인가 말하고 싶어도 예수님과 어떤 상징을 가지고 있는가 말하고 싶어도 말할 수가 없어. 이해를 못하니까. メルキセデクがどういう人であったかイエス様をどのように象徴しているか教えたいけれども理解できないから教えることができない。 이렇게 말씀의 초보에 아직도 여전히 있는 것에 문제가 있어요. このように御言葉の処方に未だにとどまっている、これが問題なんです。 자, 말씀의 초보가 뭐를 이야기하는가? 御言葉の基本処方というのは何を指しているのか。 히브리서 6장 1절에 있어요. ヘブルの6章にあるんです 1절 ね。 2절입니다. 그러므로 우리가 그리스도의 도의 초보를 버리고 죽은 행실을 회개함과 하나님께 대한 신앙과 ですから私たちはキリストについての諸法の教えを後にして成熟を目指して進もうではありませんか。死んだ行いからの改心、神に対する信仰、 세례들과 안수와 죽은 자의 부활과 영원한 심판에 관한 교훈의 털을 다시 닦지 말고 清めの洗いについての教え、手を置く儀式、死者の復活、常しえの裁きなど基礎的なことを再びやり直したりしないようにしましょう。 우리는 더 완전한 대로 나아가라고 하였습니다. 成熟を目指していこうではありませんかとさっき言ってたんですね。アメン。アメン。 오해를 하지 마세요. 기초는 매우 중요합니다. 皆さんに誤解してほしくないのは基礎というのはとっても大事です。 복음이 바로 기초예요. もう福音そのものが基礎なんです。 회개, 신앙 고백, 세례, 부활, 심판 다 기초의 지식이에요. この悔い改め、また 신앙 고백. 信仰告白、ま洗礼た洗礼と任命と復活また復活、裁き、これが全部基礎的な福音なんですね。 근데 우리는 더 나아갈 곳이 있다라고 말하고 있어요. でも私たちはさらに進むべきところがあると教えています。 아멘. アメン。 어린아이에서 멈추면 안 되고 더 하나님의 말씀을 깊숙이 들어가야지 내가 믿음의 성장을 할 수가 있는 거예요. だから幼子でとどまってはならなくて私たちが神様の御言葉にもっと入っていってそしてさらに成長していくときに私たちは成熟することができるんです。 아멘. アメン。 우리가 아브라함의 삶을 통해서 배울 수 있는 게 뭐냐면 아브라함의 삶에도 믿음의 프로세스가 있었어요. 私たちがアブラハムの生き方から何を学ぶことができるか。アブラハムの生き方にも信仰のプロセス過程があったんです。 아브라함이 하나님의 음성을 듣고 체험이 있었잖아요. 그리고 고향을 떠났어요. アブラハムが神様の御声を聞いて体験して自分の故郷を離れました。 거기서 믿음의 과정이 끝난 게 아니에요. 시작이에요. それはその御声を聞いて終わりではなくてこれがその信仰の過程の始まりだったんです。 우리가 복음을 들었고 거기서 체험이 있었다고 끝나는 게 아니라 우리는 가야 할 과정이 있어요. 私たちが福音を聞いて体験したこれで終わりではなくて行くべき道があるんです。 아멘. 어디까지 가느냐? どこまで行けばいい 믿음의 か。 최종 승리는 가장 귀한 아들을 주기까지 순종하는 그 믿음까지 갔어요. そのアブラハムは一番の最も大きな信仰のテストとして自分の息子を捧げるというその究極の従順にまで至ったんです。 여기서 중요한 것은 아브라함의 믿음도 중요하지만 더 중요한 게 있어요. ここで重要なのはアブラハムの信仰ももちろん重要ですけれどももっと重要なのがあるんです。 아브라함이 하나님을 어떻게 알고 있었느냐가 더 중요한 거예요. アブラハムが神様をどのような神様として知っていたかこれがもっと重要なんです。 아브라함은 하나님이 어떤 분인가를 바르게 알고 있었기 때문에 바른 행동을 할 수가 있었던 거예요. アブラハムは神様がどういうお方であるかを正しく知っていたので正しく行うことができたんですね。 아멘. アメン。 하나님은 죽은 자를 살리시며 神様は死んだものを生かし 없는 것을 있는 것으로 부르시는 이심을 아브라함은 알고 있었다라는 거예요. ないものからあるものを作り出す方であるということを知っていたからアブラハムは信じたんです。 아멘. アメン。 우리는 과정이 있다라는 거예요. ですから私たちにも過程というのがあるんです。 우리는 이 복음의 기초 초부에서 머물러 있으면 안 되고 더 깊은 곳으로 들어가야 됩니다. 성장해야 돼요, 말씀으로. 私たちはこの福音の基礎にとどまってはならずさらに成長を目指していかなきゃいけません。 아멘. 베드로도 바울과 같은 내용을 더 알기 쉽게 우리에게 어떻게 해야 되는가를 가르쳐 줍니다. ペテロもパウロのような内容をさらに分かりやすく私たちに教えてくれました。 베드로후서 3장 18절에 성도들에게 마지막으로 하는 아주 귀한 내용이에요. 第2ペテロ3章18節この最後に
伝えるようなそういうとても尊い内容なんです。 오직 우리 주 곧 구주 예수 그리스도의 은혜와 그를 아는 지식에서 자라가라. 영광이 이제와 영원한 날까지 그에게 있을지어다라고 했어요. 私たちの主であり救い主であるイエス・キリストの恵みと知識において成長しなさい。このキリストに栄光が今も永遠の日に至るまでもありますように。アーメン。 아멘. ここに出てくるその恵みと知識というこの知識というのはイエス・キリストを知る知識というふうに書いてあるんですね。 그 지식이 더 자라가야 된다라고 했습니다. 베드로는. このペテロは知識がさらに成長していかなくてはならないと言っています。 아멘. アーメン。 그런 저와 여러분 되시기를 축복합니다. そのような皆さんと私になるように祝福いたします。アーメン。アーメン。 우리가 창세기 아브라함을 제3자의 시선으로 보면 아브라함의 믿음만 보여요. 私たちが創世記のアブラハムを第三者の視線で見るとこのアブラハムの信仰しか見えないんですね。 와, 아브라함이 어떻게 그런 순종을 할 수 있었을까? わあ、アブラハムよくあんな従順できたなと。 야, 나는 못했을 것 같은데. 私だったらできなかったんじゃないか。 그러나 우리가 아브라함의 시선으로 들어가서 생각해 보길 바래요. でも私たちがアブラハムになって考えてみたいと思います。 조금 스토리가 달라져요. 그러면 少しこの話が変わってくるんです。 분명 하나님이 내게 명하신 일을 내가 했을 때 좋은 일이 많았어. 神様が私に命じられたことをそのまま行ったときに私には良いことがいつも与えられた。 오히려 하나님의 명령에 내가 순종하지 않으니까 안 좋은 일만 많았어. むしろ神様の命令に従わなかったら私には災いがやってきた。 그런 연약함을 아시면서도 나를 위해 주셨고 여러 상황에서 보호해 주셨어. そのような弱さを知りながらも私のためにさまざまな状況において私を守ってくださった。 그리고 맨 마지막에는 절대 태어날 수 없는 생명을 낳게 하셨어. そして一番最後は決して生まれることがなかった命を主がこう産ませてくださった。 이 하나님에 대한 바른 지식을 아브라함은 가지고 있다라는 것을 기억하세요. 神様に対しての正しい知識をアブラハムが持っていたということを皆さん覚えてください。 그 지식을 가지고 생각하길 그렇다면 でその知識があるという前提で考えたときに 만약 내가 이삭을 죽인다 할지라도 설령 そしたらもし私が本当にイサクを殺したとしても 그 생명도 다시 살리실 하나님이셔라고 믿었다라는 거예요. この命をもまた生かしてくださる神様であるということを信じたんです。 아멘. アメン。 아브라함의 믿음도 중요하지만 더 중요한 것은 아브라함이 알고 있었던 하나님이 더 중요하다라는 거예요. アブラハムの信仰も重要ですけれどもさらに重要だったのはアブラハムが信じていたそのアブラハムが知っていた神様の知識というのも重要だったんです。 어떤 명령에도 순종할 수 있게 하는 하나님에 대한 바른 지식을 아브라함은 가지고 있었어요. どんな命令にも従順することができるという神様に対しての正しい知識を持っていました。 아멘. アメン。 우리 성도님들과 또 유튜브를 통해서 주님의 말씀을 듣고 계신 모든 분들이 私たちの教会の信徒の皆さんとまた YouTube を通して御言葉を聞いている皆さん 저는 아브라함처럼 하나님을 여러분들이 모두 알기를 바래요. 私はアブラハムのように神様のことを正しく知る私たちになりたいと思います。 아멘. アメン。 로마서 4장 17절 다시 읽겠습니다. ローマの4章17節もう一度読みます。 그가 믿은 바 하나님은 죽은 자를 살리시며 없는 것을 있는 것으로 부르시는 이신이라는 것을 믿었다라는 거예요. このことは彼が信じた神すなわち死者を生かしないものあるもののようにお呼びになる方の御前でそうなのです。 아멘. アメン。 무에서 유를 창조하시는 그 하나님이 얼마나 위대한 하나님인가 여러분은 잘 생각해 볼 필요가 있어요. 그냥 대충 듣지 마시고. ないものをあるものにしてくださる神様がどれほど偉大な神様であるかということをただ聞き流さないで心に留めてほしいと思うんです。 이 창조라는 단어는 아주 특별한 단어예요. 우리 이 세상에는 없는 단어예요. 創造という単語は本当に特別な単語なんですね。 창조와 형성이라는 단어를 우리가 구별해서 아셔야 되는데 創造と形成という単語を私たちは区別しなくてはなりません。 창조는 아무것도 없는 무에서 유를 만드는 것이 창조예요. 創造はないものからあるもの、無から有を作るのが創造なんです。
형성은 이미 존재하는 재료들과 도구들을 가지고 유에서 또 다른 유를 만들 때 형성이라고 해요. formation이라고 해요. それは形成というのはあるものの中で材料がある中でまた U から別の U を作り上げるものがこの形成というものなんです 우리 이 ね。 세상에서 우리가 알고 있는 또 보고 있는 모든 것들은 형성으로 비롯됐다라고 말을 합니다. 私たちがこの世で見ているものというのは、形成されたものということができます。 진화론 같은 경우에도 형성을 얘기해요. 그게 주제예요. また進化論もですね、形成これがもう主題なんです。 U에서 자꾸 U로 만들어가는 거예요. U から U になってまた U から U でまた別の U が生まれるというふうにやっていくんですね。 현재 과학에서는 진화론을 내서야 하기 때문에 이 U에서 U 자꾸 이런 식으로 말을 하죠. この現代の進化論はもうこれをちゃんと唱えて生き続けなければならないから U から U、U から U とまた別のものが生まれるというふうに唱えています。 그래서 지금 우리가 보는 세계가 어떻게 만들어졌는가? 수억 년 전에 빅뱅이 있었다. 私たちのこの世が世界がどのように作られたか、数億年前にビッグバンがあった。 자, 그럼 빅뱅은 어떻게 일어났는가? じゃあビッグバンはどのようにして起こったのか。 우주에 가스가 있었다. U를 만들어야 되니까. あ、そっか、 U から U を作らなきゃいけない。宇宙にガスがありました。 자, 그럼 가스는 어디에서 났는가? さあ、そしたらガスはどこからやってきたのか、どこにあったのか。 아, 우주에서 왔다. あ、そっか、宇宙にありました。 자, 우주는 무엇으로 만들었는가? じゃあ宇宙は何によって作られたんですか。 여기서부터 답을 할 수가 없어요. で、進化論はここから答えがもう出てこないんです。 우주는 그냥 있었지 뭐. 宇宙はもう初めからありました。 그들의 논리로는 우주 이상이 없기 때문에 우주라는 거예요. 단순히 우주. 彼らの論理ではもう宇宙以上のものはないから、もう宇宙がもうそのまま始まりもあったんだと。 그러나 우리가 창조의 논리로 보면 모든 것이 단순해집니다. でも私たちが創造論で見ていくと全てが単純に見えてきます。 여러분 잘 보통 들으시는 이런 아리송한 질문이 있잖아요. 닭이 먼저나 달걀이 먼저냐? 皆さんこういう質問聞いたことありますか。鶏が先だったのか、卵が先だったのか。 닭이 있어야지 달걀이 있고 달걀이 있어야지 닭이 있는데. この鶏が卵を産むから鶏がいなきゃ卵はないし、また卵からまた鶏が生まれていく。 자, 여러분은 창조론을 믿기 때문에 어떻게 말씀하실 거예요? 皆さんは創造論を信じているので、答えは何だと思いますか。 하나님이 새를 먼저 만드셨죠. 神様 鳥죠. が空の鳥を先に作られた。鳥だから鶏が先なんです。 근데 진화론은 돌려가지고 달걀에서 진화가 일어나가지고 뮤테이션이 일어나가지고 닭이 났다라고 해요. 말도 안 되는 소리라. でも進化論はもうこう回して言って卵が先にあったと。そして卵から何かが生まれてまた別の何かが生まれて今の鶏になりました。 그리고 그 타마고도 원래 닭이 아닌데 그 닭이 변화돼가지고 또 다른 뭐 이런 식으로 얘기를 하더라고요. でそしてこの卵自体も最初は鶏ではなくて別の生物だったけれども、これがどうにか進化して今の鶏になりましたというふうに進化論は教えています。 저는 그들에게 물어보고 싶은 게 이 우주는 그럼 누가 만들었냐예요. 私は彼らに逆に質問してみたいんですね。そしたら宇宙は誰が作ったのか。 성경은 분명하게 나와 있습니다. 聖 누가 書 만들었는가. は誰が作ったのか明確に書いてあります。 요한복음 1장 1절에서 3절 보시면은 ヨハネの1章1節から3節。 태초에 말씀이 계시니라. 이 말씀이 하나님과 함께 계셨으니 이 말씀은 곧 하나님이시라. 初めに言葉があった。言葉は神と共にあった。言葉は神であった。 그가 태초에 하나님과 함께 계시고 예수님의 말씀입니다. この方は初めに神と共におられた。 예수님이에요. 이 말씀이. この言葉もうイエス様なんですね。 만물이 그로 말미암아 지은 바 되었으니 지은 것이 하나도 그가 없이는 된 것이 없느니라라고 기록되어 있어요. すべてのものはこの方によって作られたもので、この方によらずにできたものは一つもない。 아멘. アメン。 모든 만물 우주가 다 하나님이 만드셨다라는 것을 볼 수가 있습니다. すべての宇宙万物を神様が作られたというのを見ることができます。アメン。アメン。 지금 우리 눈에 보이는 것조차 이해하지 못하는 우리가 이 1.5kg의 뇌를 가지고 있는 우리 인간이 뭘 알겠어요? この目の前に見えることさえもうすべて理解できないこの 1.5 キロの脳を持っている人間が何を
知ることができるでしょ 달걀이 うか。 먼저인가 닭이 먼저인가도 모르는 우리 인간이 뭘 알겠어요. 鶏が先なのか卵が先なのかもそれすらわからない人間が何がわかるでしょうか。 저는 이런 생각을 해봤습니다. 하나님이 내게 보여줬으면 좋겠다. 막 미신자들이 그래요. こう 봐야 된다, 만져야 こ 된다. う未信者が言うんですね。神様のことを見てみたいと。もう見なきゃ信じられない。触ってみたい。 근데 과학적으로 한번 생각해 보길 바라는 것은 でも科学的に一度考えてみたいと思うのが 이 많은 크리스천들이 되게 뭐라고 할까 좀 움츠려서 하나님은 영이시니까 볼 수가 없어라고 막 이렇게 수줍어하는 그런 모습 볼 때마다 좀 답답함을 느껴요. その未信者の方がそういう希望を話したときに多くのクリスチャンがでも神様は霊だから目には見えませんとちょっと声が小さくなっていくのを見ると私はもどかしいと思うんですね。 저는 사진을 하나 준비했는데 먼저 보여주시길 바라는 것은 こう写真を1枚準備したのでちょっと見せてください。 자 여러분 이게 보이십니까? 皆さんこれ見えますか？ 뭔지 아시겠어요? 何だと思いますか？ 모르겠죠? わかんないです 그 다음 よ 하나 ね。 보여주세요. その次見せてください。 뭔지 아실 것 같아요? 何だと思いますか？ 잘 모르겠죠. 근데 흰색이 하나 나와 있긴 한데. なんかわかんないけど白いのがちょっと出てきたなと。 자 그다음 その次 자 이제 좀 보이죠? あちょっと見えてきたかも 차가 しれま 있고 せん。 뭔가 나무가 있고 뭐 車 산이 있는 것 と 같은데. 木が見えて山のようなものが見えると。 자 마지막 사진 じゃあ 보죠. 最後の写真。 또 그 다음 사진. この次の写真。 이거 후지산이에요. 富士山だったんです。 우리가 아주 가까이서 봐도 모르는 것들이 많잖아요, 그죠? 이게 私た 뭔가 ちが本当に近いところで見てわからないなと思うものがあるんですね。何だろうと。 한눈에 후지산이 안 보이잖아요, 그죠? 先ほど1枚目の写真見ても富士山だと言える人はいないと思います。 만약에 지구를 우리가 우주에 나와서 지구의 사진을 찍어서 지구가 둥글다라고 말을 안 해줬으면 우리는 모를 거예요. 지구가 어떻게 생겼는지. 例えば地球 한눈에 안 が 보이니까. 丸いということも宇宙に行ってその写真を撮って地球が丸いっていうことを言わなかったら地球が丸いかなってわからないと思います。 마찬가지로 태양, 은하계, 우주 한눈에 안 들어와요. このもう天もですね太陽も私たちの目で全部を収めることはできません。 제가 여러분에게 말씀드리고자 하는 것은 私が皆さんにお伝えしたい 이 ことは 작은 것도 한눈에 들어오지 못하는 게 우리 인간의 눈인데 小さいものですら一回のこの視野に入ってこないのが私たち人間なのに 온 우주보다 크시고 얼마나 많은 우주를 만드셨는지도 우리는 모르는데 この全ての宇宙よりも大きい方そしてどのくらいのスケールで作られたかもわからないのに 또 시간과 공간을 초월하시는 그 하나님을 우리가 보고자 하는 것은 아주 미련한 질문이에요. そして時間もまた空間も超えるお方神様をこの目で見たいというのがもうとても虚しいことなんです。 이해가 되십니까? 理解できますか？ 하나님은 그만큼 우리가 상상할 수 없을 정도로 위대하시다라는 거예요. 제가 神 말씀드리고자 様 하는 は私が今何を言いたいかというとそのくらい私たちが想像できないくらい偉大な神様であるということなんです。 아멘. アメン。 근데 더 중요한 것은 하나님께서는 그런 위대하신 분인데 하나님을 찾고 찾으면 우리에게 나타나 주신다라고 하셨어요. でもさらに素晴らしいことはそのような偉大な神様なのに私たちが探し求めるならば私たちに出会ってくださるということなんです。 아멘. アメン。 저는 그게 되게 감동이에요. 私はそれが本当に感動なんですね。 내가 뭐라고 먼지 같은 나를 생각하셔서 나한테 나타나 주신다라는 거예요. 그 위대하신 하나님. 塵のような私のために私にも出会ってくださる現れてくださるあの偉大な神様がと。 아멘. アメン。 그래서 다윗의 고백을 보면요, 그는 감동 속에 하는 고백들을 알 수가 있어요. ダビデの告白を見ると感動の中で告白するのが書かれています。 시편 8편 3, 4절을 보시면요, 詩編8編の3、4節 주의 손가락으로 만드신 주의 하늘과 주께서 베풀어 두신 달과 별을 내가 보니 あなたの指の技である天を見あなたが整えられた月や星を見ますのに 사람이 무엇이게 주께서 그를 생각하시며 인자가 무엇이게 주께서 그를 돌보시나이까. 人とは何者なのでしょうあなたがこれを心に留められるとは人のことは何者なのでしょうあなたがこれを顧みられるとは 아멘. アメン 너무 큰 감격 아닙니까? 本当に感激する言葉なんです 이 온 우주에서 내가 뭐라고 내가 주님을 찾으면 주님께서 나한테 오신다라는 거. この全宇宙の中で私が一体何者であって私が探し求めたら主が私に出会ってくださるのか
다윗이 알았던 하나님이 바로 이런 무에서 유를 창조하시는 전지전능하신 하나님이었어요. ダビデの告白に出てきた神様がまさに無から有を作られた全知全能なる神様だったんです。 아멘. アメン。 아브라함이 아는 그 하나님이 바로 그 무에서 유를 창조하시는 하나님이셨어요. またアブラハムが信じていた知っていた神様がまたないものからあるものを作られたその創造主神様だったんです。 아멘. アメン。 우리는 그런 믿음을 가지고 있어야 돼요. 私たちはこのような信仰を持たなくてなりません。アメン。アメン。 만약에 내가 그런 하나님을 지금 오늘 믿고 있다라면 이런 행동과 태도로 할 수 있을까? 저는 그럴 수 없다라고 생각해요. もし今私たちがこのように正しく神様を信じているならば果たして今のような生き方はできるでしょうか。私はそうはできないと思います。 예수님을 믿는 자들에게 죽은 자가 부활하는 것이 큰 일로 보입니까? 하나님에게? イエス死んだ者が生き返るということが神様にとっては大きいことでしょうか。 없는 것을 있게 하는 것이 큰 일이겠습니까? ないものをあるものにするということが神様にとっては大きなことでしょうか。 죽을 병을 고치시는 것이 큰 일이겠습니까? 死ぬような病を癒すということが大きいことでしょうか。 아멘. アメン。 주님을 인식하는 만큼 믿을 수가 있어요. 主を正しく知るほどそのレベルで同じように信じることができるんです。 아멘. 사람에게는 커 보이지만 만물을 창조하신 하나님께는 모든 게 작아 보이기 때문에 그 하나님을 알면 모든 것이 작아져요. 人間にとっては大きな問題だけれども創造主神様から見たら全てが小さいことなのでその神様を正しく知ると私たちにとっても小さい問題に見えてきます。 아멘. 자, 골로새서 1장 16절 17절 말씀이요. コロサイ1章の16、17 만물이 그에게서 창조되되 하늘과 땅에서 보이는 것들과 보이지 않는 것들과 혹은 왕권들이나 주권들이나 통치자들이나 권세들이나 만물이 다 그로 말미암아 그를 위하여 창조되었고 なぜなら万物は御子にあって作られたからです。天にあるもの、地にあるもの、見えるもの、また見えないもの、王座も主権も支配も権威もすべて御子によって作られたのです。万物は御子によって作られ、御子のために作られたのです。 아멘. アメン。 또 그가 만물보다 먼저 계시고 만물이 그 안에 함께 섰느니라라고 했습니다. 御子は万物よりも先に存在し、万物は御子にあって成り立っています。 만물을 한눈에 보지 못하는 사람이 어떻게 그 만물이 하나님 안에 있는데 그 하나님을 볼 수가 있겠어요. 万物をもう一目で見ることができない人間がその万物神様が万物の中におられるのにどうやって神様を見ることができるでしょうか。 만부츠가 가미사와노 나카니 아르노니. どうやって見ることができるでしょうか。 그러니까 우리가 이 하나님을 잘 모르는 우리가 있다라는 거예요. 제가 드리고자 하는 だ 말씀. から結局はこの神様を正しく知っていない私たちがいるということなんです。アメン。 저는 그냥 하는 소리가 아니라 진짜 제가 하나님 지금 보고 계시지만 私はただ今メッセージを語っているからこう言っているのではなくて神様が今私を今見ておられるので 말씀을 통해서 자꾸 하나님을 더 깨닫고 그분이 어떤 분인가 알게 됨으로써 御言葉を読みながらさらに読み進めながらその方がどういうお方であるかということを悟るたびに 만약에 내가 죽는 처지에 있다 할지라도 순교의 자리에 있다 할지라도 万が一私が今死ななくてはならない殉教しなくてはならないという境地に立たされたとしても 그 하나님을 알기 때문에 그 선택을 할 수 있게 됩니다. その神様を知っているから正しい選択ができるようになっています。 왜냐하면 그 죽음보다도 크신 분이 하나님이시기 때문이에요. なぜならその死よりも大きい方が神様だからです。 이것은 우리에게 갈등의 대상이 아니에요. 더 이상 하나님을 알면 알수록 ですから神様を正しく知れば知るほどこれはもはや私たちにとってですね葛藤する対象ではなくなります。 하나님은 죽은 자를 살리시며 없는 것을 있는 것으로 부르시는 하나님으로 믿는 사람은 神様は死者をも生き返らせないものをあるもののようにしてくださる神様。 아멘. アメン。 제가 예전에 텔레비에서 상당히 감동적으로 본 장면이 있었는데요. 私が以前テレビを見ていた時に感動的な場面を見たんですね。 이 태어나서부터 평생 콘크리트 우리에서 살던 침팬지가 있었어요. この生まれてからずっとコンクリートに囲まれて生きていたチンパンジーがいました。 천장도 벽도 땅도 다 콘크리트로 된 우리예요. 天井も壁もまたこの下の部分も全部コンクリートで四角いキューブみたいなところに閉じ込められていたんです。 근데 정말 감동이 됐던 게 뭐냐면은 이 침팬지가 작은 문으로 나와요.
でも感動だった瞬間は何かというとチンパンジーがその小さな扉から外に出るシーンでした。 그 우리에서 나와서 하늘을 보는데 눈이 완전 뭐막그 엄청나게 커져요. そのコンクリートの場所から小さい窓からですね外に出て天をまず見上げたんですけど目が大きくなったんです。 콘크리트 세계에서 진짜 세계를 보게 된 거예요. コンクリートの世界から本物の世界を初めて見たんです。 저는 이것을 볼 때 좀 크리스찬으로서 되게 부끄러움을 크게 느꼈어요. 私はこれを見たときにクリスチャンとして恥ずかしいなと思いました。 우리는 소위 하늘 나라를 알고 있다라는 사람들이잖아요, 그죠? 私たちは俗に神の御国を知っているというふうに言っている人たちです。 영원한 세계가 있다라는 것을 믿는다라고 고백하는 사람들이잖아요. 永遠の世界があることを信じていますと告白している私たちなんです。 그럼 더 이상 콘크리트 우리가 아니라 우리는 그 밖에 무엇이 있는가를 안다라고 하는 사람이잖아요. それはもはやコンクリートの世界が全てではなくてその外にどの世界が広がっているかということを知っている人なんですね。 근데 제가 보기에는 でも私が見るには 그 영원한 나라가 있는 것을 못 본 사람처럼 살아가는 크리스찬들이 많아요. その永遠の世界があるということを知らないかのように生きていくクリスチャンがあまりにも多いんです。 왜 그럴까요? なぜでしょうか。 왜 혼자 맨날 시험 들고 넘어지고 막 그럴까요? なぜいつも自分でつまずいたり倒れたりするでしょうか。 하나님을 아는 그 지식이 아주 항상 기초 초보이기 때문에 성장하지 못해서 그래요. 神様を知っている知識がいつも初歩にとどまっている成長していないからなんです。 제가 이것을 어떻게 좀 마음속에 많이 크게 받았냐면은 밭의 비유를 통해서 생각을 하게 됐습니다. 私はこれをどのように心で受け入れたかというとその畑の例えでとても分かりやすいと思ったんです、ね、 우리가 돌밭이나 가시떨기밭 하면 미신자를 생각할 때가 많아요. 私たちが岩地とか茨の地というと未信者のことかなと思いがちなんです。 복음이 떨어지는데 어떤 사람을 이렇고 저래 가지고 그 복음이 자라나지 않는다. 御言葉が落ちてきたのにある人はこうでああでこう成長しないと。 이것이 우리에게 적용되지 않는다라고 생각하십니까? だからその岩地とか茨の地は自分には適用されないというふうに思っているから 오늘도 하나님의 말씀의 씨앗이 뿌려지고 있는데 여러분의 밭이 어떤 밭입니까를 생각해 볼 필요가 있어요. 今日も神様の御言葉が今まかれているのに皆さんの心はどういう畑なのかということを考えてみる必要があります。 누가복음 8장 13절 보시면요. ルカの8章の13節を見ると 바위 위에 있는 것은 말씀을 들을 때의 기쁨으로 받으나 뿌리가 없어 잠깐 믿다가 시련을 당할 때 배반하는 자요. 岩の上に落ちるとはこういう人たちのことです。聞いた時には喜んで御言葉を受け入れるが根がないのでしばらくは信じていても試練の時になると身を引いてしまうのです。 이게 미신자들일까요? 皆さんこれは未信者でしょうか。 저와 여러분 아닐까요? 우리의 皆さ 삶이 んと 이렇지 않습니까? 私ではないでしょうか。私たちの人生がこうではないでしょうか。 14절 가시떨기에 떨어졌다라는 것은 말씀을 들은 자이나 지내는 중 이생의 염려와 재물의 향락에 기운이 막혀 온전히 결실하지 못하는 자요. 茨の中に落ちるとはこういう人たちのことです。御言葉を聞きはしたがとかくしているうちにこの世の心遣いや富や快楽によって塞がれて実が熟するまでにならないのです。 13절을 보시면 뿌리가 없었다라는 것과 13節を見ると根がないので 14절을 보시면 기운이 막혔다라는 게 문제였어요. 14節を見ると塞がれてという問題点がありました。 계속 듣고 있어도 내 안에 그 말씀이 뿌리 깊게 내려지지 않으면 우리의 이야기가 되는 거예요. 미신자들의 이야기가 아니라. ずっと御言葉を聞いてはいるけれども根がなければ私たちはこのようになってしまうんですね。この未信者への話ではなくて私たちがこうなってしまいます。 우리 안에 있는 불신의 강팍함, 私たちの中にある不信仰の固くな 아직도 이 세상의 가치관, いまだに持っているこの世の価値観 믿음이 성장할 틈이 없다라는 거예요. それを持っている限り信仰が成長する隙がないということです。 그러니까 10년, 20년, 30년 신앙생활에도 그 믿음은 어린아이인 거예요. 아직. だから10年20年30年と信仰生活をしていてもその信仰は幼子にとどまっているということです。 우리는 이것을 항상 하나님의 모든 말씀은 다른 사람의 얘기가 아니라 우리의 말씀으로 받아들여야지 유익이 있습니다. 私たちはいつも神様の御言葉を聞くときは他の人の話だというのではなくて自分に与えられた御言葉だというときに自分に益になります。 아멘. アメン。 또 이런 말들 많이 하잖아요. 믿음은 좋은데 지혜가 없다. またこういう話もあるんですね。あの人信仰はいいけれども知恵がない。 근데 사실 그게 되게 모순된 말이에요. でも実際はこれとても矛盾している言葉なんです。 하나님에 대한 지식이 있으니까 믿음이 많거든요. 神様に対する
正しい知識があるからその人は信仰があるということになります。 근데 그것이 지혜가 없다라고 말할 때가 있어요. でも知恵がないというふうに言うことがあります。 저는 이런 거를 들을 때마다 이런 생각이 들어요. 私はこういう話を聞くたびに、こういうことを思うんですね。 이 10명의 정탐꾼이 소위 지혜 있는 사람처럼 보이죠. この10人 합리적이게. 정탐꾼. 石膏10人の石膏が、知恵のある人のように聞こえるんですね。 우리가 가면 져. 안 돼. 위험해. 私たちが見たの敵、ダメだ、危ないと。 그리고 믿음이 있는 사람들을 보면 되게 무지한 사람인 것처럼 행동을 해요. そして信仰がある人を見ると無知な人のように見えます。 근데 정말 과연 그럴까요? でも果たして本当にそうなのか。 우리는 하나님에 대한 지식이 많으면 많을수록 믿음이 성장되어진다라는 것 꼭 기억하시기 바랍니다. 私たちは神様に対するその知識が大きくなれば大きくなるほど神様に対する信仰も成長するということを覚えてください。 아멘. 로마서 10장 17절을 보시면요. ローマの10章の17節を見ると 그러므로 믿음은 들음에서 나며 들음은 그리스도의 말씀으로 말미암았느니라라고 했습니다. そのように信仰は聞くことから始まり、聞くことはキリストについての御言葉によるのです。 아멘. 오랜 시간이 지났어도 내가 되게 믿음으로 성장한 것처럼 보여도 長い時間が経って自分が信仰成長したというふうに見えても 하나님에 대한 그 확실한 믿음이 내가 오늘도 없으면 그 말씀으로 통해서 없으면 神様に対するもう確かな信仰がその御言葉を通して今ないという状態であれば 아직도 이 믿음의 초보에서 자꾸 얼치락걸치락 하고 있으면 もうまだ信仰の初歩の状態段階で前に行ったり後ろに行ったりしているならば 그러면 나는 마지막 때에 어떻게 남겠냐라는 거예요. 제가 そし 드리고자 た 하는 ら 말씀은. 私は終わりの時代にどうやって生き残ることができるのかということを投げかけたいと思うんです。 우리는 마지막 때를 하고 있습니다만은 그 하나님에 대한 믿음이 우리에게 어느 정도 있는가? 私たちは終わりの時代と言っているけれども、その神様に対する信仰が果たしてどのくらいの大きさであるのか。 우리가 이제는 하나님을 믿는 그 이유 때문에 여러 상황이 올 수 있는데 우리가 그 믿음을 지킬 수 있는가? 私たちはこれからの時代、神様を信じるがゆえにいろんな状況、苦難、苦しみがやってくるけれども、それでも私たちは信仰を守り通すことができるのか。 저는 이 믿음의 초보에 계속 머무는 사람은 그러지 못한다고 생각해요. 私はこの信仰の初歩にずっととどまっている人はそれができないと思っています。 이 축구의 전설 펠레가 있잖아요. サッカーの伝説ペレーがいます。 이 펠레가 세계적인 축구 선수로서 우리에게 나타나지 않았더라면 このペレーが世界的なサッカー選手として私たちの前に現れなかったとすれば、 우리가 펠레를 알 수 있었을까요? 私たちはペレーという人物を知ることができたでしょうか。 세계적인 축구의 센세이션을 가지고 올 수 있었을까요? 그 펠레가? 世界的に本当にサッカーのですね伝説としてそういう影響を及ぼすことができたでしょうか。 베토벤이 세계적인 음악가가 되지 아니하였더라면 우리가 베토벤을 알 수 있었을까요? ベートーベンが世界的な音楽家にならなかったならば、私たちがベートーベンを知ることができたでしょうか。 정말 슬픈 현실은 수많은 사람에게 영향을 끼칠 수 있었던 사람들도 本当に悲しい現実というのは、多くの人に影響を及ぼす、与えることができたはずの人が 가능성만 가지고 무덤에 묻힌 사람이 99.9% 이상이에요. その可能性だけを持っていたけれども、結局はそのまま埋もれてしまったという人が 99.9% だと思います。 마찬가지로 우리가 하나님의 말씀을 통해 더 알고 더 믿을 수 있는 만큼 私たちがそれと同じように神様の御言葉を知ってさらに信じるそのレベルで 그 믿음으로 내가 먼저 세상을 이길 수 있고 その信仰によって自分がまずこの世に打ち勝ち 다른 이들에게 복음을 영향력을 끼칠 수 있는 사람이 될 수 있는 것입니다. そうした時に他の周りの人にも影響力を与えるそういう人になっていくんです。 아멘. アメン。 요한일서 5장 4절 보시면요. 第一ヨハネの5章の4節を見ると 무릇 하나님께로부터 난 자마다 세상을 이기느니라. 세상을 이기는 승리는 이것이니 우리의 믿음이니라라고 했습니다. なぜなら神によって生まれたものは皆世に勝つからです。私たちの信仰、これこそ世に打ち勝った勝利です。 아멘. アメン。 하나님께로부터 난 자마다 하나님을 바르게 알고 있는 사람이에요. 이 사람은. 神によって生まれたものというのは神様を正しく知っているものということなんです。 하나님이 어떠신 분인가를 바르게 알고 있는, 온전히 알고 있는 사람이에요. 神様がどういうお方であるかを正しく知っている、完全に知っている人。
하나님을 바르게 알면 알수록 내가 내 죄와 내 연약함을 승리할 수가 있어요. 神様を正しく知れば知るほど私は自分の弱さと罪に必ず勝てるようになっています。 아멘. アメン。 그 하나님을 잘 믿지 못하고 알지 못하니까 맨날 도로에서 뒹구는 거예요. その神様を正しく知っていない、そして信じていないからいつも目先で転んでしまったりするんですね。 5절 보시면은 5節 예수께서 하나님의 아들이심을 믿는 자가 아니면 세상을 이기는 자가 누구냐라고 했습니다. 世に勝つ者とは誰でしょう。イエスを神の御子と信じる者ではありませんか。 아멘. 제가 지난주에도 말씀드렸죠. 베드로는 유다인인데 하나님의 아들 되심을 예수님에 대해서 고백했어요. 前回のメッセージでも伝えたんですけども、ペテロはユダヤ人だったのにイエス様が神の御子であるということを告白しました。 모든 제자들을 보면 다 동일한 고백을 해요. 하나님의 아들 되심과 하나님 되심을 고백해요. 弟子たちを見ると神様が御子である、そして神様であるということを告白するんですね。 요한도 그랬고요. 도마도 그랬습니다. ヨハネもまたトマスもそうでした。 우리도 더 하나님에 대해서 알 필요가 있습니다. 私たちもまたさらに神様について知る必要があります。 아멘. アメン。 그래야지 내가 승리할 수가 있어요. 하나님을 알아야. 神様を知ったときに私が勝利することができるようになるからです。 아멘. アメン。 저는 우리 교회 성도들이 성경에 등장하는 베레아 지역의 성도들이 되길 바라요. 私は私たちの教会の信徒の皆さんが聖書に出てくるペレア地域の人になってほしいと思うんですね。 사도행전 17장 11절 12절 보시면 使徒の働き17 주나나 이치 주니です. 17章11節からです。 베레아 있는 사람들은 데살로니가 있는 사람들보다 더 너그러워서 간절한 마음으로 말씀을 받고 이것이 그러한가 하여 날마다 성경을 상고함으로 ここのユダヤ人はテサロニケにいる者たちよりも良い人たちで非常に熱心に御言葉を聞き、果たしてその通りかどうかと毎日聖書を調べた。 단순히 듣고 끝나는 것이 아니라 정말 그런가 성경을 상고했다라고 했습니다. 単純に聞いて終わりではなくて、本当にそうなのかどうか聖書を毎日調べたと書いてあります。 여러분이 말씀의 이 단맛을 아셔야 돼요. 皆さんがこ 이게 の 없으면 믿음이 생길 수가 없어요. 御言葉のこの甘い味を知らなきゃいけないんですね。これが知らなかったら信仰というのが芽生えないからです。アメン。アメン。 12절을 보시면 아주 중요한 결과가 나와요. 12節にとても大切な結果が出てきます。 그 중에 믿는 사람이 많고 또 헬라의 귀부인과 남자가 적지 아니하나라고 했습니다. そのため彼らのうちの多くの者が信仰に入った。その中にはギリシャの貴婦人や男子も少なくなかった。 아멘. アメン。 그리샤가 어떤 곳인가요? 철학으로 유명하고 복음이 잘 안 전해지는 곳이었어요. ギリシャとはどういう場所なのか。哲学で有名で福音があまり伝えられないそういう場所だったん 근데 です。 저는 이 베레아 지역 사람들이 얼마나 뛰어나다라고 생각하면 하나님의 말씀을 파고 들었어요. でも私はこのペレア地域の人たちがどのくらい素晴らしかったかというと、神様の御言葉を聞いて自分で調べたんですね。 그리고 그 지성에 뛰어넘는 하나님의 말씀으로 그들에게 말씀을 전했다라는 것을 알 수가 있어요. そしてその地域でその人たちの知性を飛び越えるようなことを、御言葉をですね持って他の人々にも述べ伝えたということなんです。 아멘. アメン。 저는 그런 우리 교회가 되길 바래요. 왜냐하면 일본은 마치 그런 그리스와 같은 나라라고 저는 생각을 합니다. 私は本当に私たちの教会がそういう教会になってほしいなと思うんですね。この日本もまたギリシャのような場所ではないかなと思いました。 상당히 지성적이고 상식을 중요시 여기는 나라이기도 하면서 知性的でまた常識をとても重要視する国でもあります。 신앙심이 많은 나라라고 하잖아요. 그리스도. ギリシャもですね信仰心は多かったんですね。 그래서 여러 신들을 만들어 놓고 막 자기도 알지 못하는 신을 막 섬기려 だ 하잖아요. から自分も知らないようなさまざまな神々を作って拝んでいた場所でもあります。 저와 여러분이 우리 가정이나 또 우리가 누군가를 전도하기 위해서는 내가 먼저 하나님에 대해서 확신이 있어야 돼요. 皆さんと私が 말씀을 통해서. この家族やそして誰かに伝道するときにはまず私自身が御言葉に対して確信を持たなきゃいけません。 그리고 그 말씀으로 자꾸 여러 방법으로 이게 어떻게 증명이 되는가를 찾아보시면은 그것이 믿음으로 더 크게 나한테 쓰나미처럼 밀려와요. そして先ほどのように毎日聖書を調べたというふうに私たちもどのように伝えるべきか、この人に分かりやすくどうすればよいかということをどんどん考えていけば本当に御言葉が津波のようにですねその人たちに教
寄せることがあるんですね。 단순히 듣는 것으로 만족하지 마시고 여러분이 직접 하나님의 말씀을 상고하시길 바랍니다. ですからただ聞くところで満足しないで、皆さん自身が神様の御言葉を調べてみてください。 그러면 그 믿음이 여러분을 살리는 믿음이 되기 때문이에요. なぜならその信仰が皆さんを生かす信仰になるからです。 제가 제일 걱정인 게 뭐냐면 私が一番心配なのは何かというと、 하나님의 심판 때는 단체로 하는 게 아니에요, 여러분. 皆さん神様の裁きの座というのは団体で裁くんじゃないんですね。 생명수교회 성도들 나오세요라고 하지 않아요. リビングウォーターチャーチの皆さん出てきてくださいとはならないんです。 여러분 한 사람 한 사람이 하나님의 심판대 앞에 나아갈 것입니다. 皆さん一人一人が神様の裁きの御座に出ていきます。 그리고 여러분의 삶이 그 심판의 증거물이 될 것입니다. そして皆さんの生き方、生きてきたその人生がその裁きの証拠としてそこで現れるんですね。 여러분이 지금 하나님을 아는 만큼 하나님을 섬길 수가 있어요. 皆さんが今神様を知っているそのレベルで神様に仕えることができます。 그 날에 어떻게 보일까요, 우리가? その日、私たちは果たしてどういうふうに映るでしょうか。 여러분 속 잘 한번 생각해 보세요. 문제가 많잖아요. 皆さん正直に自分自身を見てみてください。問題だらけだと思います。 우리는 하나님을 더 잘 알고 잘 알아야 더 잘 믿을 수 있고 잘 믿어야지 순종할 수가 있어요. 私たちは神様をさらによく知って、よく知った時に正しく信じることができて、正しく信じることができる時に正しく従順することができます。 저 여러분은 아브라함이 하나님을 알았던 것처럼 皆さんと私はアブラハムが神様を知っていたように、 저와 여러분도 그 같은 하나님에 대한 지식으로 하나님을 믿을 수 있는 저와 여러분 되시길 축복합니다. その同じ神様に対する正しい知識を持って皆さんと私も神様を正しく信じたい、知りたいと思います。 아멘. アメン。 그래야 성경이 기록된 사람들처럼 살 수가 있어요. 그러면 못 살아요. 안 그러면. そうした時に聖書に記録している人々のように生きていくことができるのであって、そうしなかったら正しく生きることができないんです。 아멘. 우린 스스로를 속이면 안 됩니다. 私たちは自分を欺いてはなりません。 스스로 막 부풀리고 하려고 하지 마세요. ですから自分で何か膨らませて見せようとしないでください。 늘 하나님 앞에 내가 어떤 심판을 받게 될 것인가를 솔직하게 いつも 생각하시고 神様の見舞いで自分がどういう裁きを受けることになるかということを正直に自分を見て、 주님, 내가 주님에 대한 지식이 더 필요해요. 하나님이 어떠신 분인가를, 어떻게 전능하신 분인가를 더 알길 바래요. 라고 구하길 바랍니다. 主よ、私は神様がどういうお方であるかをもっと知りたいです。神様がどういう全知全能なる偉大なお方であるかを示してください、教えてくださいというふうに告白してください。 하나님을 더 잘 알아야지 더 잘 믿을 수 있는데, 내 행동이 따라올 수 있는데 그러지 못하고 있는 내가 있습니다. 神様を正しく知ったときに正しく信じることがあって、私の行動もそれに伴うのにそうできていない自分がいますと。 늘 그리스도의 도에 초보해서 또 죄짓고 또 회개하고 또 죄짓고 또 회개하고 이런 반복을 하지 않는 우리가 될 수 있도록 도와주세요. いつもキリストの処方にとどまって罪を犯して悔い改めて、罪を犯して悔い改めて、罪を犯して悔い改めて、これを繰り返している私がいるけれども、そうならないように助けてくださいと。 그런 저와 여러분이 되시길 예수 그리스도로 축복합니다. そういう皆さんと私になるようにイエス様の皆によって祝福いたします。 아멘. 우리 같이 お 기도하시겠습니다. 祈りいたします。